呢個係一個適合秋冬季節嘅養生湯水，健脾胃，幫助消化、消水腫，滋陰潤燥，能夠改善秋冬皮膚乾燥同埋乾咳嘅問題，補氣，增強我哋嘅體力。100g 栗子仁浸水2個鐘頭，200g 去皮新鮮山藥切滾煲塊，浸喺水裏邊以免變色。450g 一個橡子南瓜，去籽切塊，亦可以用日本南瓜。橡子南瓜呢係比較甜，而呢個日本南瓜呢就會粉糯一點。700g 半隻雞，去肥，斬件。大火熱鍋以下1湯匙油，油熱煎香15g 薑片20秒。700g 雞件，大火煎至雞肉轉白色，約3分鐘。60ml 米酒，大火煮2分鐘。17cc 滾水。250g 紅蘿蔔塊，1粒蜜棗，30g 茯苓卷或者茯苓方塊，200g 去皮山藥塊，100g 浸好嘅栗子仁，450g 南瓜塊，5g 一個桔子皮。蓋好大火煮滾，滾起之後不掉嗰啲浮脂，攪動一下食材，蓋好，轉細火煮1個鐘頭。1.5茶匙鹽，攪勻就做好啦。